โอเค สวัสดีครับ สวัสดี สวัสดีครับป้าแพง สวัสดีครับพี่สมปอง สบายดี สวัสดีนะครับ อีกรอบหนึ่งนะครับผม นั้นแนะนำตัวนิดนึงครับป้าแพงกับพี่สมปอง ตอนนี้อยู่ที่ไหนครับ ไม่เนาะ ชื่อกำแพง มณีโบสถ์ อยู่บ้านนาเหล็ก เมืองนะ แขวงสาละวัน โอเคเลยนะครับ สบายดี สมปอง คำภูมิ อยู่ที่แขวงสาละวันเนาะ แต่ว่าบ้านอยู่นาเหล็กคือกัน แต่ว่าคนละโซนกับป้าแพงเนาะ วันนี้มาหาป้าแพง สุดยอดเลยนะครับ งั้นโอเคเนาะ ตอนนี้นะครับ ป้าแพงนะครับ เราได้เจอป้าแพงจริงๆ 3 ปีเนาะ ป้าแพงที่เรารู้จักกันนะครับ 3 ปีเลยนะครับ ก่อนหน้านั้นนะครับ ป้าแพงมีปัญหาสุขภาพอะไรครับผม ก่อนหน้านั้น ปัญหาสุขภาพของป้าแพงมี ป้าแพงมักเป็นเลือดจางเนาะ มาแต่ยังสาวเนาะ จนว่ามาพ้อกับ LOL พี้แหละ จั่งค่อยว่าค่อยเซานะ เลือดจาง แล้วก็ไขมันตั้งสูงนี่แหละเนาะ ครับ เป็นพยาธิหลาย แล้วมีเป็นบักไคหรั่งเนาะ ใช่ไหม บักไคหรั่ง โรคไตเนาะ อักเสบกระเพาะเรื้อรังเนาะ ไคหรั่งอักเสบ น้ำในหูบ่ดุ่นเดี่ยง แล้วก็มักเป็นวินตลอดซี้ ครับ ถ้าเป็นเลือดจางสาว ส่วนไอ้น้ำในหูไม่เท่ากันนี่เป็นมานานหรือยังครับป้าแพง นั่นแหละ พร้อมกันนั่นแหละ พร้อมกันเลย แต่ว่าบักไคหรั่งที่ว่าบวมนี่เป็นประมาณกี่เดือนก่อนที่จะได้ทาน FOL ครับ เป็นประมาณ 3 เดือน โอ้ เพิ่งเริ่ม เพิ่งเริ่ม แต่มันบวมเยอะไหมครับป้าแพง บวม แม่นๆ เยอะ เกือบจะว่า แต่ว่าบวมบักไคหรั่งของป้าแพงจะบ่คือคนอื่นเนาะ คนอื่นเขาจะไข่บวมเบิดหน้าเบิดตา แต่ป้าแพงแอ่วลงไปหาปลายตีน บวมใหญ่ ครับ อันหนึ่งเนาะที่อยากขอแบ่งปันก็คือ ป้าแพงในเรื่องของระบบภูมิคุ้มกันที่ว่าเซลล์เรามันปรับสีอ่ะ ป้าแพงเป็นมานานไหมครับ 13 ปี ป้าแพงรู้จัก FOL ได้อย่างไรครับผม นิดนึง ป้าแพงรู้จัก FOL นำหลานสมปองเนาะ เพิ่นมาแนะนำ โอ้ คนสวยๆ นั่งข้างๆ นี่เอง ได้รับ FOL จากพี่สมปองแล้ว เริ่มต้นทานยังไงครับผม เริ่มต้นทำอิดเนาะ ก็เพิ่นแนะนำให้มื้อวันหนึ่งสามหยดเนาะ ค่ะ ตอนเช้า ครับ ใส่กอกลิ้น ใส่ใต้ลิ้นเฮาแหละ สามหยดอะ ตามน้ำลงไปเนาะ และทุกกลางเว็นเฮาก็ได้ดื่มน้ำนั่นแหละ และสมปองแนะนำให้ว่า 3 วันหั่นประมาณ 5 วันเนาะ แล้วก็สามหยดหั่นประมาณ 5 วันเนาะ แล้วก็ห้าหยดหั่นประมาณ 5 วัน เพิ่ม ค่อยเพิ่มขึ้น แต่ป้าแพงตามนั้นเนาะ ป้าแพงอยากดีไว ป้าแพงก็ได้ มื้อนี้สามหยด มื้ออื่นห้าหยด มื้อ 10 หยด ขึ้นไปเรื่อยๆ แล้วเป็นยังไงบ้างทีนี้ แรกๆ ทานเป็นยังไงบ้างครับป้าแพง ผล กับมีความรู้สึกว่ามันมีความอุ่นเนาะ มีความอุ่นในร่างกายนะ ว่าเฮาคนเลือดจางอยู่แล้วเด้ มันมีรู้สึกว่ามันอุ่น มันแบบว่ามันสบาย มันเบาตนเบาโตนะ เฮากินแบบทำอิดนะ ค่ะ แต่อยู่ในระยะเดือนหนึ่งเนี่ย ได้จั่งได้ฮู้ จนลูกสาวมาท้วงนี่แหละ จั่งฮู้ว่า เออ ทุกสิ่งทุกอย่างมันโอเคกับตัวนี้แล้วนะ เป็นว่าลูกสาวว่าดีขึ้นนี่เป็นยังไงครับป้าแพง จากที่ ลูกสาวก็มาท้วงว่า แม่ เดือนนี้หั่น เจ้าคือบ่ได้หามกันไปโรงหมอหั่นนะ บ่ได้หามกันขึ้นรถไปโรงหมอว่าซั่น ค่ะ ได้ป้าแพงก็จั่งมาตื่นว่า โอ้ แม่นแน่เนาะว่ะ ตื่นตัวเองว่าแม่นแน่เนาะ บ่ได้ไปโรงหมอหั่นนะ จนลืมว่าเฮาบ่ได้ป่วยนะ ซึ่งเมื่อก่อนนี่ป้าแพงต้องไปหาหมอเป็นประจำหรือว่าแบบไหนครับผม ประจำ เดือนหนึ่งสี่เทื่อก็มี สามเทื่อก็มี อย่างอาทิตย์หนึ่งสองเทื่อก็มีบางครั้ง เหรอครับ เป็นยังไง เป็นอาการยังไงครับ ถึงต้องไปหาหมอ อาการที่มันเป็นบ่ คันเวลามีวินเนาะ วินน่ะ เฮือนปิ่นเฮือนหยังขึ้นมาเด้ แล้วกระเพาะ แล้วก็ขึ้นโลดเนาะ เพาะกันมาเบิดโลดนะ เทิงกระเพาะ เทิงหยังแหละ เป็นวิน เป็นเฮือนปิ่นเฮือนแทน แต่ก็เฮ็ดหยังบ่ได้ ก็พากันไป ได้สักยาระงับ ก็คืนหนึ่งสองคืน แล้วก็มาซี้นะ ถือว่ามันระงับ มันลงแล้ว เฮาก็มา ครับ หลังจากที่ลูกสาวทักว่าดีขึ้นไม่ต้องไปหาหมอ ป้าแพงทาน FOL ประมาณได้กี่วัน กี่อาทิตย์ กี่เดือนครับ กี่เดือน ได้เดือนหนึ่งแหละ ได้เดือนหนึ่งแหละ แต่ว่ายังบ่ทันได้เบิดในขวดนะ ยังอยู่ ยังบ่ได้เบิด ประมาณอยู่ใน 1/4 ของขวดอยู่ ยังเหลืออยู่เนาะ ในเดือนหนึ่ง เพราะว่าเฮาเริ่มต้นนะ สามหยอด ห้าหยอด 10 หยอดเด้ ในเดือนทำอิดเนาะ มันก็ยังเหลือนะ ในเดือนหนึ่งยังเหลือ ครับ อย่างโตเป็นวินโตอันนี้นี่มันก็คือว่าพร้อมกันไปเลยโดนนะ ครับ แม่น พร้อมกันไปเลย คืออักเสบไขหลังนี่ก็เวลากินน่ะมันก็โยกไปเลยแหละ พร้อมกันไปเลยโดนนะ อ๋อ แบบ บักไขหลังมันกี่อาทิตย์อะยุบครับป้าแพง ที่ว่าป้าแพงว่าบวม 3 วัน บวมยุบลงเลย 3 วัน ทานอย่างเดียวไม่ได้ทาใช่ไหมครับ ทาด้วยไหมครับ บ่ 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 ตอนนั้นบ่ได้ทา ตอนบวมมันบ่ได้ทา มีแต่กินอย่างเดียว 3 วัน แต่หลังจากอันน้องอ้อบอกว่าให้ฉีดนำ พี่จั่งได้มาฉีดทั้งผิวหนังทั้งนอกซื่อ ครับ ว่าไขหลังหักตอนนั้นแหละ อันในสามหยด ห้าหยดนั่นแหละ 10 หยดนั่นแหละ ใน 3 วันน่ะ ยุบลงเลยตอนนั้นแหละ โอ้ ถือว่าไว ยุบลงเลยตอนนั้นแหละ เพราะว่ายังยืนเนี่ย มีแม่ป้าเฮือนนี่ทางหน้านี่ ลาวก็บวมคือกัน แต่ว่าลาวบวมเบิดหัวเบิดหางหน้าตานี่ ลาวจนบ่เห็นหูนี่ 3 วันเท่านั้น ป้าแพงให้กินเพียงแต่สามหยอด นี่เอื้อยข้างเฮือนนี่ อันนี้น่ารักมาก รู้สึกว่าอ้อเห็นป้าแพงครั้งแรกนะคะ เรารู้จักกันมา 3 ปี แต่ตัวจริงเนี่ยเราเพิ่งเห็นกันเมื่อเดือนกุมภา 28 กุมภาเมื่อกี้นะครับ 2568 เนาะ ก็คือตัวที่เซลล์ผิวอะครับป้าแพง มันเริ่มเป็นยังไงบ้าง ป้าแพงเป็นมา 13 ปี พอทาน FOL ไปมันเริ่มที่จะรู้สึกไหมครับ ว่ามันเริ่มดีขึ้นเรื่อยๆ เป็นยังไงบ้างครับผม เล่าให้ฟังบ้าง ป้าแพงเคยเล่าสู่ฟังอยู่เนาะ ผ่านมาเนาะ ค่ะ แต่ว่าในหน้าป้าแพงเนี่ยมันจะบ่ออกง่าย มันจะลาย มันจะด่างอยู่จั่งซั้นนะ แต่ว่าส่วนอื่นๆ นี่มันจะออกจากเขา จะออกจากเขาเนาะ แต่ในหน้านี่มันบ่ออกแท้ๆ นะ จนได้มากินดีวายพี่ ครับ มากินดีวายพี่ จั่งมันได้ออกเบิด สวยขึ้น เดี๋ยว นี่คือรูปที่ป้าแพงถ่ายให้อ้อนะครับ วันที่นะครับ วัน ตึ๊ดตึ๊ดตึ๊ด 21 เดือน 6 เจ้า 21 เดือน 6 2022 นะครับ ป้าแพง แม่น ป้าแพงส่งมาให้อ้อนะคะว่า อ๋อ ป้าแพง เซลล์ผิวป้าแพงเป็นแบบนี้เนี่ย มานาน 10 กว่าปีเนี่ย มันจะซ่อยได้บ่นะครับ เราก็บอก โอ้ มันต้องใช้เวลาด้วยที่เนี่ย ป้าแพงไม่ได้เป็นตั้งแต่กำเนิด แต่ว่าเพิ่งมาเป็นช่วงประมาณ 10 กว่าปีเนาะ ป้าแพงจำได้ไหมรูปนี้ ลืม เนาะ สุดยอดเลยนะครับ แล้วก็มีรูปนี้นะครับป้าแพง นี่ป้าแพงส่งมาไว้ให้อ้อนะครับ อันนี้ถือดีวายกับ FOL ด้วยนะครับ อันนี้ที่เราเจอกันนะครับ เมื่อวันที่ 28 นะครับผม นี่นะครับ นี่ภาพจังหวะก่อนนะครับป้าแพง จังหวะในการรับประทานเนี่ย ที่ป้าแพงก็จะคุยประจำคือ ส่วนผิวเรานี่มันจะมีการค่อยๆ ปรับด้วยใช่ไหมครับ ค่อยๆ ปรับก็มีใช่ไหม อยู่ในตนในตัวเฮานี่มันจะขาวใสเบิดแหละเนาะ ในคอในแขนน่ะก็ยังมีแต่ส่วนหนึ่งเท่านี้นะ แต่ในหน้าเฮาหั่นมันบ่ได้ยอมออก คือถ่ายให้เห็นนั่นแหละเนาะ บ่ยอมออก ได้มากินตัวนี้แล้ว เจ็บท้อง จั่งค่อยนั่นออกไปเนาะ ครับ สุดยอดเลยนะครับ ป้าแพงทาน เดี๋ยวนะ ทาน FOL มาทั้งหมดประมาณ 2 ปีกับ 6 เดือนนะครับ ถ้าอ้อนับเนาะ ที่ป้าแพงซื้อไปครั้งแรกเลยนะเนี่ย เก็บข้อมูลเลยนะครับ สอง ป้าแพงทานดีวายสี่กระปุก โอ้ ทานวันละ สามเม็ด ตอนต้น สามเม็ด สามเม็ดนะครับ เวลา 2 ปี 6 เดือนนะครับ ที่ทาน FOL มา แล้วก็ดีวาย ป้าแพงประทับใจยังไงบ้างครับผม ได้สุขภาพ สุดยอดเลย ได้ชีวิตใหม่ ครับ ได้สุขภาพ โอ้ บ่จักสิพรรณนาเลยเรื่องสุขภาพเนาะ เพราะว่าเฮาล้มลุกคลุกคลานกับพยาธิมาแล้วจนเนาะ ตลอดชีวิตว่าซั่นซะเนาะ มาพ้อตัวนี้มันลด โอเคเบิดทุกสิ่งทุกอย่างนะ เฮาก็ดีใจสุดๆ เลย ว่าแล้ว โอ้ แต่กินมานี่ เสียงป้าแพงก็ต่างเนาะ มีเสียงหัวเสียงหยังก็ดังว่าซั่นเด้ แต่ก่อนนี่คือว่าเว้าก็เป็นบ่อยากฮอดได้ยินหยังนะ ก็เป็นแบบนั้นแหละ ป้าแพงก็รู้สึกจั่งซั้นแหละ ปัจจุบันนี่ก็ ก็โอเค โอเคทุกอย่างนั่นแหละเนาะ มีความสุขมากขึ้นเนาะ มีความสุขมากขึ้นเนาะ ป้าแพงอายุเท่าไหร่ครับปีนี้ ปีนี้ 67 ปี 67 67 ปี 67 ปี แล้วตอนนี้มีคนทักไหมคะว่าสวยเนาะ เฮ้ย สวย แม่น แม่น แม่นอยู่ ไปนั่งในไสไผก็บ่อยากให้มาง่าย เพราะว่าเขาดึงไว้ เขาอยากจับ อยากบาย อยากสัมผัสเนาะ มื้อเช้านี่เขาเจ้าเชิญไปมัดแขนก็ โอ้ย จนขี้คร้านตอบ คือหนึ่ง ป้าแพงเข้าใจ ต้อง เพราะ FOL มันไม่ใช่ยา แต่สิ่งหนึ่งที่ป้าแพงมีคือ ป้าแพงไม่เคยขาดในไลฟ์ไลน์เลย ป้าแพงสุดยอด จะเชื่อมั่นในเรื่องของข้อมูลมากๆ นะครับ แล้วก็ป้าแพงมั่นใจจนทำให้เป็นวันนี้เนาะ อันนี้นะครับ ก็ถือว่านะครับ คลิปวิดีโอนี้นะครับ อ้อก็จะขออนุญาต เพราะหนึ่งเลยมันเป็นวิทยาทานเนาะป้าแพงเนาะ ขอบคุณป้าแพงแล้วก็คุณพี่สมปองด้วยนะครับ อย่างมากเลยเลย ขอบคุณมากๆ นะครับ พี่สมปองยื่นแขน พี่สมปองกับแม่ กับป้าแพงให้อ้อหน่อย จักสิว่า ป๊อด ป้าแพง อยากฝากถึงหมู่เพื่อนเนาะ พ่อแม่หรือว่าเพื่อนฝูงทั้งหลายนั่นแหละ มีปัญหาเรื่องสุขภาพนะ อยากขอฝากตัวนี้เนาะ หรือว่าสองตัวนี้นะ ค่ะ มันดีอีหลี โอเค ขอบคุณมากครับ ขอบใจคือกัน